สบายดีท่านผู้ชม ชาวไทย ชาวลาว และชาวต่างประเทศ มื้อนี้สาวเลี้ยงงัวหน้าแหมแก้มใหม่ก็มาเลี้ยงงัวคือเก่าเนาะพี่น้องเนาะ งัวเฮาก็เริ่มกินหญ้า เลี้ยงวัวเหมือนเดิม อาชีพเดิมๆ เนาะพี่น้อง เดินนำงัวเหมือนเดิม ขอบคุณขอบใจเอฟซีพี่น้องป้องปายเนาะพี่น้องเนาะ คอกไทยใหญ่โบราณฟาร์มเนาะ ของสาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวกระเทยเลี้ยงงัวเนาะพี่น้องเนาะ มื้อนี้เฮาก็ปล่อยงัวออกมาเลี้ยง หลังจากไปซอยเพิ่นบิณฑบาตข้าวสารอาหารแห้ง อยู่ที่ว่าการอำเภอยางตลาด จังหวัดกาฬสินธุ์ เนื่องในวันพระราชสมภพของสมเด็จพระนางเจ้าพระราชินีนะครับ มื้อนี้เฮาก็มาเลี้ยงงัวคือเก่า หน้าฝนมันก็สิประมาณนี้ ก็งัวก็สิสกปรก หางก็สิบ่มีแน่เนาะพี่น้องเนาะ แต่ก็บ่เป็นหยัง งัวก็กินหญ้า บางโตก็อิ่มแล้วก็เล่นต้นไม้ตามประสา ก็ไปจั่งซี้แหละพี่น้องเอ้ย เอฟซีผู้ลางคนก็ว่าอยากเลี้ยงงัวเนาะพี่น้องเนาะ แต่ก็บ่มีโอกาสได้เลี้ยง ผู้ใดมีโอกาสแล้วก็อย่าทำโอกาสเจ้าของให้พลาดเนาะพี่น้องนะ ใช้วันเวลาให้มีประโยชน์ หญ้างามๆ ก็บ่ไถกินเด้พี่น้อง มันบ่ค่อยลงกิน ต้องไล่มันอ้อมวนกินอยู่นี่ หน้าฝนก็จั่งซี้แหละเนาะพี่น้องเนาะ มาอยู่นอกท่งนอกท่าก็บ่เปอะบ่เปื้อน บ่ได้ยินเสียงคำนั่นคำนี่เนาะพี่น้องเนาะ เฮาสบายหู เฮาก็เลี้ยงงัว ดื้อเบิ่งนะ บ่กินหญ้าตินั่นน่ะ ฮะ สินอนติ พี่น้อง มันอิ่มแล้ว เขานอนตมมันเลยเป็นดำๆ แฮ่งสีดำแล้ว แฮ่งจะนอนตม แฮ่งจะนอนดี หลายแต่งัวผู้พี่น้อง งัวสกอ คนดูก็เริ่มเยอะขึ้นแล้ว มาเลี้ยงงัว เฮาก็บ่ได้มาเลี้ยงซื่อๆ จวบพ้อแนวใด เฮาก็เอาไปแต่งอยู่ครัวกินนะพี่น้อง เนี่ยมันบ่ลงกินพี่น้องเอ้ย มันออกไกลน้ำบ่ได้งัว มันบ่มีน้ำมันบ่ขึ้นโคก ฝนก็บ่ตก คันตกก็สิคักแน่อยู่ ฟ้าแดดมื้อนี้ก็ฮ้อนๆ พี่น้อง ฟ้าแดดฮ้อนคัก เดี๋ยวไปเก็บเสื่อ เฮาก็ต้องนำไปทางพุ้นพี่น้องเอ้ย เฮาเอาเสื่อพับมานำมันเบา เวลาเฮานั่งใส่ สาวเลี้ยงงัวหน้าแหมแก้มใหม่นั่งใส่มันก็สิเบาก้นเบาหยังเฮา ถ้าเฮาบ่เอาเสื่อมานำมันก็นั่งยาก คันคาย มันก็กินไปเสร็จแล้วพี่น้อง อยู่อาศัยอยู่นำฮ่มนำคาไป คันงัวเคยปล่อย คันเฮาสิล่าม มันก็บ่สู้กินเด้พี่น้อง มันก็ยืนเบิ่งเฮา งัวมันเคยปล่อย ก็โชคดีเพิ่นบ่เฮ็ดนาเนาะพี่น้อง 2 ปีละ 25 ไร่ ขอบคุณ ขอบคุณน้ำใจที่กดไลค์กดแชร์ให้แหน่เด้อพี่น้องเอ้ย หัวแต่เคยเฮ็ดคลิป เฮ็ดมาได้ก็บ่มีไผกดให้ ก็เฮ็ดไปซั้นล่ะพี่น้อง จักสิเฮ็ดจั่งใด เฮาก็มีแต่อาชีพนี้อาชีพหลักพี่น้องเอ้ย อาชีพเลี้ยงงัวอย่างเดียว สะออนนี่อยู่โตคนเดียวเนาะพี่น้องเนาะ บ่ได้มีคู่มีครองอิหยัง นี่มีไม้กายสิทธิ์ด้วย ไม้เลี้ยงวัว ทำจากไม้ไผ่เนาะพี่น้องเนาะ ไว้คอยรัดมัน โอ้ย มันอยู่ย่าง ย่านถ้ามันลงเขา มันจะมักอยู่ใกล้หนองน้ำพี่น้อง งัวมันขาดน้ำ เป็นสัตว์ที่ขาดน้ำไม่ได้ แต่ตากแดดได้ แต่ขาดน้ำไม่ได้ แต่ควายเนี่ย ทั้งตากแดดไม่ได้ ทั้งขาดน้ำไม่ได้ ถ้าอยู่ร่มน่ะได้ มาพี่น้อง มันบ่ไปใสเด้ มันวนๆเวียนๆอยู่นำบ้านเพิ่น สาวเลี้ยงงัวหน้าแหมแก้มใหม่ มื้อนี้คือสิบ่ได้ขึ้นโคก มื้อวานขึ้นอยู่พี่น้อง มื้อนี้บ่ได้ขึ้น วันนี้ไม่ได้ขึ้น วันนี้ก็จะอยู่อย่างนี้แหละ กินเสร็จแล้วพี่น้อง บางเจ้าเพิ่นกะให้ไปเลี้ยงในสวนเพิ่น มันก็กินหญ้าเหี่ยนๆ เพราะวัวเป็นสัตว์แทะเล็ม ไปสิล่ะพี่น้องเอ้ย แต่ละวันแต่ละเวน เฮาบ่เฮ็ดก็บ่มีแนวสิอาศัยเนาะ แนวคิดต่อฮอตาม ถ้าเฮาเฮ็ดก็มีแนวคิดต่อฮอตาม เพราะบ่ได้ขอเขากินเนาะพี่น้อง ตอนนี้ยังอาศัยวัดอยู่อยู่ ต่อไปเฮาอาจสิบ่ได้อยู่ ไปหาอยู่ให้มีที่เป็นของตัวเอง เพราะเราอยากเลี้ยง เราก็ต้องหาที่อยู่ใหม่เนาะพี่น้องเนาะ นี่ก็กินไปสิล่ะพี่น้อง เขาก็กินของเขาจั่งซี้ อันนี้คือพ่อพันธุ์วัวเรา ไทยใหญ่โบราณฟาร์ม เขาก็จะพัฒนาไปเรื่อยๆ อันนี้คือลูกกระทบนะ เป็นบราซิล มันไม่ค่อยอ้วน แต่ลูกมันห่าง ลูกเพิ่งหย่านม แต่ว่าก็จะติดสัดอีกแล้ว แต่เราจะเอาตัวนี้ ไทยใหญ่นี่เป็นพ่อพันธุ์ พอผสมออกมา ถ้าเป็นตัวเมีย เราจะเก็บไว้ แล้วก็เอาตัวแม่คืนป้าเขาไป นี่ก็เป็นไทยใหญ่เหมือนกัน ไทยใหญ่ หญ้าสวยแต่ก็บ่กิน หากินหญ้าเหี่ยนๆ เพราะงัวมันมักเนาะพี่น้องเนาะ มักแบบถ่าย ชอบไปไกล กินถั่วฮังกะด้า พี่น้อง กินถั่วฮังกะด้า งัวแบบนี้มีหลายอย่างเด้อพี่น้องเอ้ย งัวไทยกี้ ไทยกลาง ไทยน้อย อันนี้ไทยน้อย 100 เปอร์เซ็นต์ บ่มีลึงพี่น้อง ได้ลูกหัวปีไทย ปีนี้ผสมอีกแล้วนะ ออกคลอดลูกไปยังไม่ทันเท่าไหร่ งัวแบบนี้มันกินง่ายอยู่ง่ายพี่น้อง งัวลาบก้อย ซื้อมาขายของ ดีกว่างัวใหญ่อยู่นี่ งัวใหญ่นี่ 2 ปียังบ่ทันได้ลูกอีก ได้ลูกตัวหนึ่งแล้ว ลูกหัวแต่เซานม เพิ่งจะเป็นประจำเดือนเนี่ยพี่น้อง ตัวผู้เขาจะเริ่มผสมแล้ว ตัวผู้เริ่มดมดอมได้กลิ่นแล้ว แต่งัวไทยน้อยนี่ทันกิน เฮาพี่น้องเอ้ย ต่อไปอาจจะได้เลี้ยงงัวไทยนี่ล่ะ บ่ได้เลี้ยงงัวบราห์มันคือเพิ่นดอก งัวหมู่นี่มันกินน้อย ปล่อยออกมาดีอย่างหนึ่งมันกินเบิด บ่เลือกหญ้า ปล่อยออกมาคราวเดียวก็อิ่มพี่น้อง แต่งัวใหญ่น่ะ บ่ค่อยเหลือ ขอบคุณขอบใจมือน้อยๆ ของเอฟซีทั้งหลายเด้อพี่น้องป้องปายเอ้ย ที่กดไลค์ให้ ให้มีรายได้ อยากได้เงินคือเขาทางช่องยูทูบ เบิ่งมันสิได้บ่ เงินช่องยูทูบมันเป็นแบบใดซั้นเด้ อยากได้คือเขา ติดตามนะเด้อพี่น้องเอ้ย ว่าสาวเลี้ยงงัวหน้าแหมแก้มใหม่ สาวกะเทยเลี้ยงงัวพี่น้อง